హలో, నా పేరు కృష్ణ. నేను వికారాబాద్ నుంచి వచ్చాను. నాకు గత 15 సంవత్సరాల నుంచి గురక ప్రాబ్లం, స్లోరింగ్ ఉండే చాలా ఇబ్బంది పడ్డాను. మా ఫ్రెండ్ ఒక అతను కిమ్స్ హాస్పిటల్లో డాక్టర్ నీతు మేడం ఉంటారు. మా ఫ్రెండ్ కూడా అక్కడ సర్జరీ చేసుకున్నారు. అని సజెషన్ చేస్తే నేను నీతు మేడం గారిని అపాయింట్మెంట్ తీసుకొని కలిశాను. మేడం అన్ని చూసి టెస్ట్లో రాసింది. టెస్ట్లో ఇక్కడ సైన్ ఎక్కువ మాంసం పెరుగుతూ వచ్చింది. 100% ఆపరేషన్ చేయాలి కృష్ణ గారు, మీరు ఎంత తొందరగా చేస్తే అంత మంచిగా, ఇబ్బంది పడుతున్నారు కాబట్టి అని చెప్పేసి 18th ఫిబ్రవరి సర్జరీ చేసింది మేడం. సర్జరీ సక్సెస్ఫుల్ చేసింది మేడం. దానికి ధన్యవాదాలు మేడంకు. కిమ్స్ హాస్పిటల్ చాలా మంచిగా చూసుకున్నారు స్టాఫ్ అంతా, దానికి ధన్యవాదాలు. ఇక మీకు ఎవరికైనా ఇబ్బంది ఉంటే కూడా మీరు చూపించుకోగలరు. నా తరఫున మీకు సజెషన్ చేస్తున్నాను. నీతు మేడం గారికి నా తరఫున ధన్యవాదాలు. అండ్ భాస్కర్ రావు గారు సార్ గారికి, డాక్టర్ భాస్కర్ రావు గారు ఎండి గారికి నా తరఫున ధన్యవాదాలు.